فرش التراب. މުއުމިނުންގެ ފުރާނަ ނެގޭ ހިނދު. يضمني. އިންސާނާގެ އަޖަލު ހަމަވެ، އޭނާގެ ފުރާނަ މަރާ ބައްދަލުކުރާ ވަގުތު އައުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އޭނާގެ ގާތަށް މަލާއިކަތް ބޭކަލުން ފޮނުވާނެ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، حتى إذا جاء أحدكم الموت توفته رسلنا وهم لا يفرطون. ތިޔަބައިމީހުންގެ ތެރެއިން މީހެއްގެ ގާތަށް މަރު އަންނަ ހިނދު، މަރު ހިއްޕެވުމަށް ޚާއްޞަ ކުރެވިގެންވާ ތިމަން އިލާހުގެ މަލާއިކަތް ބޭކަލުން ވަޑައިގެން އޭނާގެ ފުރާނަ ހިއްޕަވައޭ. އަދި އެކަމުގަ އެ މަލާއިކަތް ބޭކަލުން އެއްވެސް ވަރަކަށް ފަރުވާކުޑަ ނުކުރައްވައޭ. އާދެ، އެ ވަގުތަކީ އެއީ އިންސާނާގެ ގާތަށް މަލާއިކަތް ބޭކަލުން ފައިބާވަޑައިގަންނަވާ ވަގުތެއް. އަދި މަރަށް ހުށައެޅިފައިވާ އިންސާނާއަށް އެ ވަގުތު މަލާއިކަތް ބޭކަލުން ފެންނާނެ. މުއުމިނު އަޅާގެ ފުރާނަ ހިއްޕެވޭ ގޮތާ، އަދި ދުނިޔެއިން އޭނާގެ ފުރާނަ ވަކިވެގެން ދާ ގޮތް ސިފަކުރައްވަމުން ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވަނީ، إن العبد المؤمن إذا كان في انقطاع من الدنيا وإقبال من الآخرة. ހަމަ ކަށަވަރުން މުއުމިނު އަޅާ ދުނިޔޭގެ ޙަޔާތާ އަލްވަދާޢު ކިޔާ، އަދި އާޚިރަތާ ކުރިމަތިލާފި ކަމުގަ ވާނަމަ، نزل إليه ملائكة من السماء، އޭނާގެ ގާތަށް އުޑުން މަލާއިކަތް ބޭކަލުން ފައިބާވަޑައިގަންނަވޭ. بيض الوجوه، އެ މަލާއިކަތް ބޭކަލުންގެ މޫނުފުޅުތައް ވަނީ އުޖާލާވެގެންނޭ. كأن وجوههم الشمس، އެ ބޭކަލުންގެ މޫނުފުޅުތައް ވަނީ އިރުފަދައިންނޭ. މާނައަކީ އެ ބޭކަލުންނަކީ އަލިވެ އުޖާލާވެގެންވާ މޫނުތަކެއްގެ ވެރި ރަޙްމަތުގެ މަލާއިކަތުންނޭ. معهم كفن من أكفان الجنة، އެ މަލާއިކަތް ބޭކަލުންގެ އަތްޕުޅުގަ ސުވަރުގޭގެ ކަފުންތަކުގެ ތެރެއިން ކަފުންވޭ. وحنوط من حنوط الجنة، އަދި ސުވަރުގޭގެ މީރުވަސް ދުވާ ހުވަނދާ އަތަރު އެ މަލާއިކަތް ބޭކަލުންގެ އަތްޕުޅުގަވޭ. حتى يجلسوا منه مد البصر، ލޮލުގެ ކޮޅަށް ފެންނަ ހިސާބަށް އިށީނދެވަޑައިގެން އެ މަލާއިކަތް ބޭކަލުން ތިއްބަވޭ. ثم يجيء ملك الموت عليه السلام حتى يجلس عند رأسه فيقول. ދެން އެއަށްފަހު މަލަކުލް މައުތު ވަޑައިގަންނަވާ އޭނާގެ ބޮލުގެ ކައިރީގަ އިށީނދެވަޑައިގަންނަވާނެ. އަދި ވިދާޅުވާނެ، أيتها النفس الطيبة، އޭ ރަނގަޅު ހަމަޖެހިގެންވާ ފުރާނަޔާއޭ، اخرجي إلى مغفرة من الله ورضوان، ރުއްސެވުމާ ފުއްސެވުން ލިބުމަށްޓަކާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ދާން ނުކުންނާށޭ. قال فتخرج تسيل كما تسيل القطرة من في السقاء. އެއަށްފަހު ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވަނީ، ފެން އަޅާފައިވާ އެއްޗެއްގެ އަނގައިން ފެން ތިއްކެއް އޮހޮރިގެން އަންނަހާ ފަސޭހަ، މުއުމިނު އަޅާގެ ފުރާނަ އޭނާގެ ހަށިގަނޑުން ނުކުމެގެން އާދޭ. އާދެ، ފުރާނަ ދުނިޔޭގެ ޙަޔާތާ ވަކިވާ މި މަރުޙަލާގަ ވާއިރު، ނުތަނަވަސްކަމާ ދަތި އުނދަގޫތަކެއް ތަޙައްމަލް ކުރަންޖެހޭ. ނަމަވެސް، މި ދަތި އުނދަގޫތައް މުއުމިނު އަޅާގެ ފުރާނަޔަށް ލުއިކޮށްދެއްވާނެކަން ބަޔާން ކުރައްވަމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވަނީ، إن الذين قالوا ربنا الله ثم استقاموا تتنزل عليهم الملائكة ألا تخافوا ولا تحزنوا وأبشروا بالجنة التي كنتم توعدون. ހަމަ ކަށަވަރުން އަހަރުމެންގެ ވެރި ރަސްކަލާނގެއަކީ ﷲ އޭ ބުނެ، އަދި އެއަށްފަހު އެގޮތުގެ މަތީގަ ސީދާ މަގުގަ ސާބިތުވެ ދެމިތިބި މީހުން މަރާ ބައްދަލުކުރާ ހިނދު، އެބައިމީހުންގެ ގާތަށް މަލާއިކަތް ބޭކަލުން ފައިބާވަޑައިގަންނަވާނެ. އަދި ވިދާޅުވާނެ، لا تخافوا ولا تحزنوا، އެބައިމީހުން ބިރު ނުގަންނާށޭ، އަދި ހިތާމަ ނުކުރާށޭ. وأبشروا بالجنة التي كنتم توعدون، އަދި ތިޔަބައިމީހުންނަށް ވަޢުދުވެގެންވާ ސުވަރުގޭގެ އުފާވެރިކަމުގެ ޚަބަރު ލިބިގަންނާށޭ. އަދި އެބައިމީހުންނަކީ އީމާންވުމަށްފަހުގަ އެގޮތުގެ މަތީގަ ސާބިތުވާ މީހުން. އެބައިމީހުންނަކީ އެއްދުވަހު ރޯދަ ހިފުމަށްފަހު އަނެއްދުވަހު ރާބޯ މީހުންނެއް ނޫން. އެބައިމީހުންނަކީ އެއްރޭ އިޢުތިކާފަށް ތިބުމަށްފަހު އަނެއްރޭ ނައިޓް ކްލަބްގަ ތިބޭ މީހުންނެއް ނޫން. އެބައިމީހުންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ބައެއް އަމުރުފުޅުތަކަށް ކިޔަމަންވުމަށްފަހު އަނެއްބައި އަމުރުފުޅުތަކުން މޫނު އަނބުރާލި މީހުންނެއް ނޫން. އެބައިމީހުންނަކީ ޕާޓް ޓައިމްކޮށް ދީނަށް އުޅޭ މީހުންނެއް ނޫން. އެބައިމީހުންނަކީ ފުލް ޓައިމްކޮށް 24 ގަޑިއިރު ހަފްތާއަކު ހަތްދުވަހު ދީނަށް އުޅޭ މީހުން. އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަކީ އަހަރުމެންގެ ރައްބޭ ބުނެ އެ ބަހުގެ މަތީގަ ސާބިތުވީ މީހުންނަކީ. والرب أدعو مخلصا أنت رجائي، أبغي إلهي جنة.